హాయ్ అండి, నమస్తే. ఎలా ఉన్నారు? అందరూ దసరా పండుగను బాగా ఎంజాయ్ చేశారా? ఈరోజు మనం కలర్ఫుల్ అండ్ హెల్దీ హెర్బల్ టీ ఒకటి చేసుకుందాం. అదే రొజెల్లే హెర్బల్ టీ. మన ఎర్ర గోంగూర కాయలతో చేసే ఈ హెర్బల్ టీ మన శరీరానికి చాలా చాలా ఆరోగ్యాన్ని ఇస్తుందండి. దీనిలో ఎక్కువ మోతాదులో ఉండే ఐరన్, యాంటీ ఆక్సిడెంట్స్, అలాగే ఎన్నో రకాల వైటమిన్స్, మినరల్స్ మన శరీరానికి ఎన్నో రకాల ప్రయోజనాలను కలిగిస్తాయి. ముఖ్యంగా థ్రోట్ ఇన్ఫెక్షన్ వచ్చినప్పుడు, జలుబు అలాగే గొంతు నొప్పితో ఇబ్బంది పడుతున్నప్పుడు ఈ హెర్బల్ టీ ఒక గ్లాస్ తాగితే చాలా రిలీఫ్ పొందొచ్చు అన్నమాట. ఈ ఎర్ర గోంగూర కాయలు మనకి డ్రైగా కూడా దొరుకుతాయి మార్కెట్లో. లేదంటే మనకు అవైలబుల్ ఉంటే ఇలా కాయల్ని కట్ చేసుకొని మీరు చూస్తున్నారుగా ఈ కలర్ఫుల్గా ఉండే పాట్ని క్యాలిక్స్ అంటారు అన్నమాట. ఇలా కాయల నుండి ఈ క్యాలిసెస్ని సపరేట్ చేసి ఎండలో ఆరబెట్టుకోవాలి. ఇలా డ్రైగా ఉన్న మన ఎర్ర గోంగూర కాయలని ఎప్పుడంటే అప్పుడు హెర్బల్ టీలో యూజ్ చేసుకోవచ్చు. ఇలా ఒక 7-8 కాయల్ని తీసుకొని వాటర్తో శుభ్రంగా కడగాలి. ఆ తర్వాత మీరు చూస్తున్నట్టుగా ఈ పింకిష్ రెడ్ కలర్లో ఉన్న క్యాలిసిస్ని సపరేట్ చేసి యూజ్ చేయొచ్చు. లేదంటే ఇలా హాఫ్ కట్ చేసి కూడా యూజ్ చేయొచ్చు. మనం ఇలా సగానికి కట్ చేసినప్పుడు మీరు చూస్తున్నట్టుగా గ్రీన్ కలర్లో ఉన్న పార్ట్ విత్తనాలు కలిగిన కాయ అన్నమాట. ఆ విత్తనాలలో కూడా చాలా వాల్యూస్ ఉంటాయి. అందుకే ఆ విత్తనంతో పాటు నేను ఇలా హాఫ్గా కట్ చేసి యూజ్ చేస్తున్నాను. ఆ తర్వాత చిన్న అల్లం ముక్క తీసుకొని దాన్ని సన్నగా తరిగి వేసుకోవాలి. అలాగే లెమన్, మీకు తెలిసినట్టుగానే లెమన్పై ఉన్న స్కిన్ చాలా ఫ్లేవర్ని ఇస్తుంది, చాలా వాల్యూస్ని కూడా కలిగి ఉంటుంది. అందుకే నేను ఒక లెమన్ తీసుకొని దానిపై స్కిన్ తీసి వేశాను. మీకు కావాలంటే దాల్చిన చెక్క లేదా లవంగాలు, మిరియాలు ఇలా ఏవైనా చేసుకోవచ్చు అన్నమాట. ఒక 7-8 నిమిషాలు బాగా మరిగించి వడకట్టి నిమ్మ చెక్క అలాగే తేనెతో సర్వ్ చేసుకుంటే హెల్దీ అండ్ టేస్టీ హెర్బల్ రొజెల్లే టీ రెడీ అన్నమాట. ఈ రొజెల్లే హెర్బల్ టీ చాలా ప్రాంతాలలో ఫేమస్. దీన్ని తీసుకోవడం ద్వారా బీపీ, షుగర్ కంట్రోల్లో ఉంటాయి. చెడు కొలెస్ట్రాల్ లెవెల్స్ తగ్గి లివర్ ప్యూరిఫికేషన్ కూడా చాలా హెల్ప్ చేస్తుంది. వెయిట్ లాస్లో కూడా ఈ హెర్బల్ టీ ఎంతగానో ఉపయోగపడుతుంది. ఈ విధంగా ఈ హెర్బల్ టీలో చాలా ప్రయోజనాలు ఉన్నాయి. ఇలా ఒక గ్లాస్ హెర్బల్ టీకి మనకు ఒక 4 కాయలైతే సరిపోతాయి. నెక్స్ట్ వీడియోలో మనం హెల్దీ అండ్ టేస్టీ గోంగూర కాయల చట్నీ చేద్దాం. ఎన్నో రకాల అలర్జీస్తో బాధపడే వారికి, ఇమ్యూనిటీ, రోగనిరోధక శక్తి తక్కువగా ఉన్నవారికి, అలాగే మెన్స్ట్రువల్ ప్రాబ్లమ్స్తో సఫర్ అయ్యేవారికి, హార్మోనల్ ఇంబ్యాలెన్స్కి కూడా ఈ రొజెల్లే హెర్బల్ టీ చాలా చాలా ఉపయోగపడుతుందండి. మీరు కూడా తప్పకుండా ట్రై చేస్తారని కోరుకుంటున్నాను. ఈ వీడియో మీకు నచ్చుతుందని, ముందు మీరు నచ్చిన వీడియోస్ ఎన్నో చేయాలని, అందుకు మీ సహకారం ఉంటుందని కోరుకుంటున్నాను. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ కామెంట్ అండ్ సబ్స్క్రైబ్. Eat healthy, stay healthy and always be happy. Thank you.